반갑습니다. 마이클, 사커 51 인사드립니다. 오늘은 리프팅 5일차, 또 한번 해보도록 하겠습니다. 쇼츠로 하나 올려야 되니까 60초, 1분 쇼츠로 한번 60초 버티기 시작하겠습니다. 할 수 있다. I can do it. 12분 정도 레코딩이 가능하니까 지금은 워밍업이라 생각하고 하겠습니다. 자, 그래서 한 1분 30초 정도
이상한 것 같습니다. 담을 좀 깎고. 이 리프팅도 여러분들 해보시면 알겠지만 땀이 엄청납니다. 리프팅 이 연습도 전신 운동이기 때문에 땀이 많이 납니다. 이제부터 정신력입니다. 리프팅이 점점 개수가 늘어나고 시간도 한 10초 정도 계속 늘어나고 있습니다. 이렇게 누구나 매일 연습하면 이렇게 실력이 조금씩 늘어나기 때문에 리프팅 많이 하고 싶은 분들은 매일 꾸준히 나와서 하루에 30분, 많게는 1시간 연습을 하면 본인이 원하는 개수만큼 아마 충분히 할 수 있을 것 같습니다. 저도 처음에 리프팅을 20개 정도 밖에 못했거든요. 그런데 유튜브를 보니까 축구 하시는 분들이 보통 기본적으로 리프팅을 1000개씩 하시더라고요. 그래서 나도 한번 해봐야겠다 해서 유튜브를 개설하고 지금 본격적으로 1000개 미션을 제 스스로 하고 있습니다. 한다고 누가 돈 주는 것도 아니고 스스로 만족하고 해피하려고 하고 있습니다.
많이 한 것 같아요.